বাৰে বাৰে কোৱা হৈছে সাৱধান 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 প্ৰবঞ্চকে বেংকৰ গ্ৰাহকক মূৰ্খ সজাই প্ৰতিদিনে লুটি নিছে লাখ লাখ টকা ক্ৰেডিট কাৰ্ড বন্ধ কৰিবৰ ক্ষেত্ৰত সহযোগিতা কৰিব বুলি কৈ কৌশলৰে হৰকাই নিলে প্ৰায় 1,60,000 টকা এজন ব্যক্তি এতিয়া পৰিছে বিপদত এক্সিছ বেংকৰ পৰা আৰু ষ্টেট বেংকৰ পৰা পইচা কাটি দিছে মোটামুটি 1.5 লাখৰ পৰা এতিয়া 1,60,000 আপুনি বেংকৰ গ্ৰাহক নেকি তেন্তে আজি সাৱধান হওক বৰপেটাৰৰ এজন ব্যৱসায়ীৰ পৰা প্ৰবঞ্চকে কেনেকৈ ফোনত কথা পাতি লাখ লাখ টকা উলিয়াই নিলে তাৰে অকনমান ফোন ৰেকৰ্ডিং আগবঢ়াইছো আপোনালৈ कि आपका ये प्रोडक्ट डिलीवर हो चुका है आप इसमें रेटिंग दीजिए मुझे कि आपको ये प्रोडक्ट आपको कैसा है बेटर है या फिर नहीं है वाटर कैंसिल वाटर न्यू आपको जो व्हाट्सएप नंबर है उसी पे मैसेज सेंड करना है ना हाँ सेंड करिए तो उस पे নিজকে বেংকৰ কৰ্মচাৰী বুলি পৰিচয় দি হিন্দী ভাষাত ফোন কল আহে প্ৰসেনজিৎ ঘোষলৈ सर मैं किसी बैंक का इंफॉर्मेशन नहीं ले रहा हूँ आपसे जैसे कि आप मुझे बता रहे हो कि मेरे अकाउंट से बैलेंस कटा है मेरे क्रेडिट कार्ड से अच्छा तो इसी के लिए आपको प्रोसेस करवाया जा रहा है वहाँ पे आपको सारा कुछ शो हो जाएगा कि आपका पैसा कहाँ कटा है कैसे कटा है या फिर नहीं कटा है समझे पैसा तो पहले तो बात हो गया पैसा कटना नहीं चाहिए था पैसा क्यों कटा है सर वही मैं आपको दिखा रहा हूँ सर कि पैसे आपका कटा है या फिर नहीं कटा है वही मैं आपको दिखा रहा हूँ वेबसाइट पे अरे आपको हम तो ऐप पे दिखा रहे हम तो गलत झूठ बोल रहे हैं थोड़ी सर ऐप में बहुत बार ग्लिच हो जाता है ना इसीलिए वहाँ पे शो करता है वैसे पहले हमको हमारा जो बैलेंस कटा है किस लिए कटा है उसी के लिए ही मैं प्रोसेस बता रहा हूँ उसी के लिए तो हमको देखना क्यों चाहिए पहले तो बोलिए कटा क्यों है सर उसका अगर बैलेंस कटा है ना तो वो अभी आपको रिफंड मिलेगा इंस्टेंट रिफंड मिलेगा अभी ठीक है उसके लिए आप निश्चिंत रहिए वही मैं आपको तब से समझा रहा हूँ तो रिफंड मिलेगा आपको उधर से कीजिए ना जो करना है आपको उधर से करिए हम क्यों करेंगे अच्छा वेट करिए मैं कर दे रहा हूँ इधर से ही कर रहा हूँ ठीक है वेट करो लाइन पे वेट करो गूगल पे ही रहना ठीक है ভুক্তভোগীয়ে বাৰে বাৰে প্ৰশ্ন কৰিছে কিন্তু প্ৰবঞ্চকে এনেকৈ বিশ্বাস দি কথাখিনি কৈ যায় তাৰ পিছতেই ফোনলৈ অহা OTP শ্বেয়াৰ কৰি বিপদত পৰিল প্ৰসেনজিৎ ঘোষ টাউন কৈ থাকে মই ইণ্ডোচন বেংকৰ পৰা কৈ আছো মই ইণ্ডোচন বেংক ক্ৰেডিট কাৰ্ড পাইছো মোৰ নামটো কলাক মই কলো তোমাৰ কাৰ্ডৰ 4টা নাম্বাৰ কলাক তোমাক মোক কলাক যে তোমাৰ এটা কাৰ্ডৰ ডোমেষ্টিক এটা অন কৰা আছে এটো যদি অফ নহয় পয়সা মাহে কাটবো মই কলো তেনহলে কি করবা লাগবো মোক একটা হোয়াটসঅ্যাপত লিংক দিলা লিংকটো দি ইন্ডাসন বেংকৰ ক্ৰেডিট কাৰ্ডটো এন্টাৰ কৰলো তাৰে পৰা পয়সা কাটা নাই বেলেগ বেংকৰ পৰা এক্সিছ বেংকৰ পৰা আৰু ষ্টেট বেংকৰ পৰা পয়সা কাটি দিছে মোটামুটি 1.5 লাখৰ পৰা এতিয়া 1,60,000 হ'ব প্ৰথমতে মোটামুটি দেখা নাই মেছেজ দেবা 23,000 কিমান নেকি 21,000 কিমান এটা মেছেজ আহি আছে মই কলো যে মেছেজ কিয় আহি আছে কয় না এইবিলাক রিফান্ড পাই যাবা তুমি অটোমেটিক চিন্তা করবা নালাগে তুমি হওয়া নাই প্রসেস হতে মই ফোনটো কাটি দিলো মই চিন্তা করলো ফোনটো লাইনত থাকলে পয়সা আর বেশিকে কাটি লব ফোনটো কাটি দিলো এতিয়াও কাটি গলিছে এতিয়াও থানাত মই আইছো 1000 দিবা কারণে 1000 দিয়ার দিতে সময়তে কথা বাদ দিয়েছো এতও পয়সা কাটি গলিছে হব মোট 1,60,000 70,000 হব মানে এতিয়া বৰপেটা ৰোড আৰক্ষীৰ কাষ চাপিছে প্ৰসেনজিৎ ঘোষে হৰভোগৰ পৰা গণেশ সাহাৰ ৰিপৰ্ট টাইম 8